దేశ వాణిజ్య రాజధానిలో 3 రోజులుగా భారీ వర్షం కురుస్తోంది. లోతట్టు ప్రాంతాలన్నీ మునగడంతో ప్రజలు తీవ్ర ఇబ్బందులు పడుతున్నారు. కాగా రానున్న 24 గంటల్లో అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు హెచ్చరిస్తున్నారు. ముంబైలో 95.81 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. శివారు ప్రాంతాల్లోనూ 110 మిల్లీమీటర్లకు పైగా వర్షపాతం నమోదైంది. పట్టాలపై నీరు నిలవడంతో పలు చోట్ల లోకల్ రైళ్ల రాకపోకలకు అంతరాయం కలిగింది. కొన్ని రైళ్లు ఆలస్యంగా నడుస్తున్నట్లు అధికారులు వెల్లడించారు. రహదారులపైకి భారీగా నీరు చేరడంతో ముంబైలోని 8 మార్గాల్లో ట్రాఫిక్ ను దారి మళ్లించారు. రానున్న గంటల్లో మరోసారి భారీ వర్షం కురిసే అవకాశం ఉన్న నేపథ్యంలో నగర వాసులను అధికారులు అప్రమత్తం చేస్తున్నారు. ఈ నేపథ్యంలో రాష్ట్ర నూతన ముఖ్యమంత్రి ఏక్నాథ్ షిండే అధికారులతో సమావేశమై పరిస్థితిని సమీక్షించారు. ప్రాణ ఆస్తి నష్టం సంభవించకుండా అవసరమైన చర్యలు తీసుకోవాలని ఆదేశించారు. జాతీయ విపత్తు స్పందన దళంను అధికారులు అప్రమత్తం చేశారు.